హాయ్ అండి. అందరికీ నమస్కారం. ముందు వీడియోని ఒక లైక్ చేయండి. మీరు లైక్ చేస్తే మాత్రం ఒక ప్రాణాన్ని కాపాడిన వారు అవుతారు. ఒక 100 లైక్స్ అయితే మీకు టార్గెట్ ఇస్తున్నాను. ఎందుకంటే మీరు లైక్ చేస్తే గనక ఈ వీడియో ఇంకో 10 మందికైతే రిఫర్ చేస్తది. ఎవరో ఒకళ్ళకి ఈ ఇన్ఫర్మేషన్ ఇచ్చిన వాళ్ళు అవుతారు. సో, మ్యాటర్ ఏంటంటే గనక మధ్యప్రదేశ్ రాష్ట్రంలోని చింద్వారా అనే జిల్లాలో చోటు చేసుకున్న ఒక దారుణమైన ఘటన ఇప్పుడు దేశవ్యాప్తంగా ఆందోళన రేపుతుంది. ఆ ఘటన ఏంటంటే జలుబు చేసిందని చిన్నపిల్లలు కఫ్ సిరప్, కోల్డ్ రిఫ్ అనే కఫ్ సిరప్ అయితే యూజ్ చేశారు. వాళ్ళు యూజ్ చేసిన తర్వాత ప్రాణాలైతే కోల్పోయారనమాట.